บัดสมจมเนื้อสู้บองโอนปกไม้ตรงออกเนี่ยตามนายสังคมเฟซบุ๊กงานงานได้ขย่มจังเลยยืนสังคมขมายจังเลยยิบปวดอัดกายมือตุ้มจมูกเขาสระกับเรียกกับแห้งเนี่ยได้จริงคลิปกับเรียกกับแห้งเมกรมขย่มพองหายงานได้ขย่มสัมปันกับบาปุ่มติดหายสมปราบเปียสู้คลาบองโอนขมายสมเชื่อสายพองไรกรอบกับเรียกกับแห้งเมกรมขย่มพองกําเรียกกําหายเนี่ยได้เห็นอีการปัดพองจังថ្ងៃนี้จ้องปรับปู่หายฮะกําคลั่งมาខ្មែរខ្លួនឯងពេកបើពួកឯងខ្លាំងណាស់ខ្លាំងមួយយូនផងយូនចូលមកសុខខ្មែរតាមការងារខ្មែរចូលមករស់នៅសុខខ្មែរណាថាបតាយពួកឯងជិះប្រើខូមកកើតផងសុំផ្ញើពួកអាប់ពួកហងស្រុកណាបងប្អូនខ្មែរឃើញអត់ណាថ្មីថ្មីនេះបែកធ្លីសម្លេងពួកវាមកចង់អីចង់ចាប់ពួកអ្នកតាជិញឃ្លីបនៅថៃចង់ចាប់បងសុផាតមកពួកឯងចូលមកហ៎ប្រទេសគេប្រទេសប្រទេសថៃប្រទេសជាសបតៃមិនមែនប្រទេសខ្មែរប្រាប់ពួកឯងហើយគេមិនអាចចូលតាមតែអំពើចិត្តមកធ្វើបាក់ខ្មែរមកដល់ថៃហ៎ឯងធ្វើបាក់ខ្មែរក្នុងស្រុកឲ្យមិនឆ្អាតចောင်းទេចង់មកធ្វើបាក់ខ្មែរនៅក្រៅស្រុកទៀតពួកអាខូឆ្កែហ៎នឹងហើយសុស្ដីបងយុជឿម៉ាញ់កងបងប្អូនខ្មែរឃើញអត់ហ៎ពួកវាខូឆ្កែទីបាយខ្មែរតែធ្វើបាក់ខ្មែរពួកអាឆ្កែហ៎នេះជិះប្រើខូនមកកើតហងហ៎ហ៎ម៉េចបងសផាតនឹងនិយាយទៅសង្គមនឹងធ្វើអាចសង្គមចរាចរមែនអ្នកដែលសង្គមចរាចរគឺអាហ៊ុនសែនទេអ្នកដឹកនាំប្រទេសហងអាភ្លើហ៎យូរយូរមកចោតបងសផាតខាងមកចង់ឲ្យមកចង់ចាប់បងសផាតទៅខ្មែរវិញចង់ចាប់អ្នកដែលនិយាយការពិតរឿងសង្គមមកចូលមកពួកអាភ្លើពួកអាមុខហ៎បឹកនាំប្រទេសកាប់មុខជាមួយហ៊ុនសែនពេកបើពួកអញសំផាយហ៎ឯងបើចង់មកចាប់បងសុផាតណាឯងចាប់យូនចាប់យូនសិនទៅយូនតាមការងារខ្មែរអូចូលមកខុសច្បាប់អូហ៎បើចង់ចាប់ពួកអញបើចង់ចាប់បងសុផាតអញសុំឲ្យចាប់យូនសិនហ៎ពួកអាប្រមុខពួកអាប្រភ្លើហ៎យូនចិនចូលមកសួរខ្មែរតាមការងារខ្មែរអូហ៎ដូចម៉ាថោកទៀបហ៎ឯងកុំបកាប់មុខជាមួយហ៊ុនសែនពេកពួកអាប់ផ្លើហ្អាយក្បាលខ្ចាស់ហើយឯងមិនចង់ជាមនុស្សចាស់ទេណាណែសួស្ដីបងស្រីនៅអូសាលីហ្នឹងហើយបងចិត្តទៅមុំផងបងពូនខ្មែរមើលទៅវាពួកវាចង់ចាប់បងសុផាតនៅថៃទៀតបើចង់ចាប់បងសុផាតបើចង់ចាប់ពួកក្រុមអញណាសុំប្រាំម៉ែមួយចាប់យូនសិនទៅចាប់ចិនសិនទៅចិនចូលមកខ្មែរខុសច្បាប់ប្រដាំកាំងខ្មែរមិនខ្លះបើចិនទេរតាក់ស៊ីផងនោះតាក់ស៊ីផងសម្រាប់ងារការងារខ្មែរផងអាយុនចូលខុសច្បាប់ផងអាយុនបោះតង់សុខខ្មែរលុបមានសម្ដីខ្មែរផងពួកវាអត់ចេះប្រើឃុំកទេមកប្រើឃុំមកកឹតកំរាមកំហែងខ្មែរគ្នាឯងណាសុំប្រាំពួកអាមន្ត្រីក្រុងបាត់ហ៊ុនសែនជាផ្សេងអាហ៊ុនសែនផងណាអាហ៊ុនសែនមន្ត្រីក្រុងហៅហ៊ុនសែនឯងកំរាមកំហែងពលរដ្ឋខ្មែរមួយខ្លះកំរាមពលរដ្ឋខ្មែរមួយខ្លះសុំផ្ញើអាក្បីសែនផងណាដឹកនាំប្រទេសខ្ញុំធ្វើក្បាលខ្ចាស់ហើយខ្ញុំធ្វើបបផ្លើបន្ត្រីខ្លួនអាបន្ត្រីកងបាក់ខ្លួនកំងមហាយខ្មែរមិនខ្លះសុំមកឲ្យជិះប្រើគ្រូមកកើតហងហ៎ចង់ឃើញខ្មែរកំងខ្មែរគ្នាឯងទេឯងមិនចង់ឃើញទេបន្តែតែសាងឃើញឈឺចាប់ពេកកំងខ្មែរក្នុងស្រុកគ្រប់ស្បតែយ៉ាងឥឡូវមកចង់កំងមហាយអ្នកនៅថៃទៀតចូលមកអូនចូលមកពួកមុខចូលមកប្រទេសគេមិនអាចចូលមកតាមដែនពើចិត្តមកចាក់ខ្មែរតិចបះចូលមកកាន់កំភ្លើងងងហ្អាយប្រយ័ត្នណាប្រទេសគេហ្អាយចូលមកគេមិនអោយកាន់កំភ្លើងប្រទេសបដាទេមកចូលមកហ្អាយមកចាក់ខ្មែរប្រទេសបដាទេប្រយ័ត្នអាភ្លើហ៎ប្រទេសថៃប្រទេសរុកសិទ្ធិមនុស្សប្រទេសថៃប្រទេសមានប្រជាធិបតេយ្យមិនដូចប្រទេសអាខ្វាក់ហ៊ុនសែនទេអាហ៊ុនសែនបំផ្លាញប្រជាធិបតេយ្យបំផ្លាញបកសង្គមជាតិបំផ្លាញញុះញង់ឲ្យខ្មែរស្អប់ខ្មែរណាហ្អាយមកប្រទេសគេមិនដូចអាក្បីសែនណាបងប្អូនខ្មែរមើលទេគេអត់គាត់ទៅទៅ3 4ជួរហ៎គាត់អាមុខឯងមកប្រទេសគេមើលគេអភិវឌ្ឍយ៉ាងម៉េចហ៎ហ៎ដែលសាហ៊ុនសែននេះខុបបាក់ខុបបាក់វិងងខ្លៅមកប្រទេសគេឃើញប្រទេសគេណាបងប្អូនខ្មែរមិនថាមិនហាញសិននេះមកប្រទេសគេហើយមកប្រទេសគេហើយឃើញប្រទេសគេអភិវឌ្ឍប៉ុណ្ណឹងហើយចេះប្រាគំរូមកអភិវឌ្ឍប្រទេសជាតិយើងទេខ្ញុំមកជួលទេបងប្អូនខ្មែរខ្ញុំមកជួលត្រង់ហ្នឹងទេដែលសារហ៊ុនសែនមានភ្លើមានរងភ្លើ
จังบางคนบางคนมือจนโดนกดไลค์วิดีโอที่คุณคนสั่นเฮียมันเข้าเต้แต่จากคนสั่นงูคล้ายเธอปากคล้ายเนี่ยบางคนทำไมแต่ยังเมื่อต้องคอมพิวเตอร์ชุนจัดห้าเปิดเกี่ยวอันนั้นก็สุดแบบอ่ะเดี๋ยวบางคนทำไมเมื่อต้องมุ้ยประกำมุกจัวคนสั่นให้สมปรามปัวอันนี้แต่ปัวประกำมุกทำไมมุกจมูกนะได้ไอ้ในยิบบัตรชนน้องมันถักกลมนิติคุณหุ่นแฟนเนื้อสิ้นตื้อรังโดลอยตื้อย่อมจังปราบปวดขมายมวยจมูกน่ะปวดขมายอักษรจมูกสมปน้ำมาขย่อมมันจังดีคุณสังคมเต้เป็นไตปฏิเชิดอ่ะยังไม่คลาดกลางการน้องหุ่นแฟนเนี่ยยุ่นบัตรตังสกขมายยุ่นตามการงี้ขมายจันโจมตามการงี้ขมายบ่งปุ่งขมายถ้าเอาชมเนื้อสิ้นยังไม่ดักตื้อดักตื้ออ่อนน้องคนสร้างบ้องปุ่งขมายให้อ่ะคนสร้างในจังเมืองกาลัยของชมใบรถในเชียงให้สมบองพงหาชื่อเสียนในมุ้ยเขาบอกพงไหนได้สร้างชมจังปรับทาปวดได้อาขมายอาสมาในจุโมจุโมนะสมปรามพงจันเนี่ยโจมาสุขมายตามการงี้ขมายเนี่ยกลับมาเพียคลุนยุนวัดตั้งเนี่ยตามตัวในขมายกาขมายเพียคลุนบองพงขมายมุ้ยจุโมนเหมือนมันตกวัดดิให้สมปรามบองพงขมายมุ้ยจุโมนนะในยีดูดอกชมมาสมกึศปิจานาตือสังคมขมายขบวนบ่ในไอ้ขบวนซอยสบายในไอ้ขบวนแต่พวกเรื่องเกมในไอ้ขบวนแต่พวกเรื่องเพื่อนเพื่อไทยก่อยัดไงนาตือประเทศจัดบองนะก่อยัดนะบองพวกไหนก่อยัดนะประเทศจัดบองก่อยัดนะจัดชื่อจับอ่ะเป็นนี่ตอนหุบเป้เลยยังไอ้ต่อวาทีมตีบานยังต่อวามันตะกัดสำหรับเฮน่าก็แต่คนแฟนไอ้คนแฟนจะเปียกน้าเนี่ยกูอมไหนคนแฟนเธอบางขมายอมไหนคนแฟนเธอบัดบองตัดได้บองพวกขมายมือตือขยมมันเจนยังยังได้ขย่มในใจขมิ้นพอตั้งบองปุ่นขมายเนี่ยน่ะเชียร์ลูกกลุ่นชนยังอ่ะกาเปียร์ดึงกลุ่มแบนซ์ซะจับกระกุกโดยเชียร์เฮ้ยเจ๊เชียร์สังกุมมั้งบองพร้อมมวยเชียร์หน่อยนะกันขายได้แค่ขาดเสียมเรียบอ่ะกดเชียงเรียบบดตะไคร้ขมายกดจับกระกุกได้เจ้าบอลตรองยูเนี่ยลูกบอลพิ้นตะไคร้ขมายบุยเฮนจับบดกระบองพร้อมนั่งจึงเร็บบอดจำเรียงจึงเร็บซะใบเชียบกับจับกอดกบปัวนี่ปัวสังสังอาคำสังยี่ปัวเท้าทิพปัวคูชกายฮะคูชกายช่วยไม่ชกายบางคนไหมเจ้ามือฮะเจ็บปลาคูมันกระท้องปัวชกายฮะต้องพยักปัวบรรเทาคนสายห้องปัวไอ้เธอบรรเทาเกียร์เธอกูรู้เธอเอาเจสันกูรักขมายพ้องสมัยกรุ๊ปกูรักขมายพ้องกมอ่างจับอ่างกินกันมาให้ฮะดิมาเท่าเตรียมบองพงใหม่กันมึงวิเธอท้องนี่กินเรื่องกันมาให้ขมายขเนี่ยวิลออเตยิมเคยพุทธเกียบองพงใหม่เกย์กรุบเกย์ลอยิมเชยไทยอ่ะเกย์กรุบสุดนุ่นลอเกย์ดึกสุดขมายยังไงอ่างเมียนติงตุ้ยเมื่อไงแหละก็กูอาบไปเลยอาบไอ้ยักษ์กูอาบคนไทยดิฉันมุ่งจมูกยังไงอ่างคุณท้องกบยิ่งมาให้พวกเราทำไมไอ้เธอยังรออัดรอตีช่วยจังยังมันรอตีได้สร้างขึ้นกบยิ่งหายจังกบยิ่งมาให้ทำไมจังขมิ้นเป็นจัดบางชมเจ็บเจ้าลงขย่มมันยิ่งรอดับกูอาบแบบเดชานะบอกมันขย่มมันยิ่งรอกูอาบผมพลันเชียตีกูอาบคุยผมพลันเชียตีตึกไปแบบมองยืนโจ้คอยจับอาเจ็บขึ้นอาเจ็บเหมือนกับเกย์ดิคลั่งมากทำไมคือไอ้เป็ดปุ๋ยปุ๋ยปุ๋ยแบบพลันเชียดหุ่นแฟนปุ๋ยตะโกหุ่นแบบพลันเชียดหุ่นแฟนปุ๋ยบอลเชียดบอลเชียดคนไอ้เนี้ยจับประกันเกย์ฮะปุ๋ยหายยาเชียดประคุมเกย์ท้องหุ่นแฟนฮะแต่หุ่นมาไหนก็จังไงหุ่นมาไหนแต่หุ่นมันนี่ก็จังไงฮะเออไอ้บอลเชียดนักบอลได้จับประกันลูกเทียนซัมซีฮะสมัยนี้สมัยปัจจุบันรถเล่นฉลองวงไฮสมปัตตมปัจจุบันรถเล่นมือตุ้งสอกมาเลยสมปัตตมสมัยเฟซบุ๊กสมัยตุ้งซับสมัยเอ้ยสมัยตุ้งซับเอ้ยนี่ไฮปัจจุบันมาเลยตุ้งซับยังไม่ได้มาครึ่งปีครึ่งเลยมาคอมโคซ่าเอาหนังคอมมินปรามครึ่งใบครึ่งแน่จังเกลือชื่อระบอบไปย่อยระบอบฟานจีดระบอบฟานจีวิมาเท่าเตรียมบ้องบุ้งหมายกันมั้ยวิบผมพลานเจี๊ยดชอบประกันเกลียบโปรเกจับกระดาษกุ๊กนะ
อันจองปรับเรื่องปิดเดือนเรื่องปิดจังมันอันไปบ้านดิโดยเฉพาะเรื่องตัดได้ขมายจังได้ยุดลงเปลี่ยนนะไงนามุยะตัดขมายเจสันเมื่อกี้อะยุดขมายต้องเตรียมเปลี่ยนไว้หน่อยยุดเลยบ้านตัดได้ยังไงสับไงยุดบ้านตังยุดทัวร์เตี๋ยลงเปลี่ยนยุดจองมาคอยฉบับยุดลุกกลางเย็นหาหน้าทับตายสุดขมายมันท่ายุดมันท่าจันจันก็ลุกกลางเย็นไงลุกกลางเย็นแบบบวกคนขมายแต่ซับบวกหายบางได้กี่โจลวิมาทอกเทียบวิมาพวกคุชไก่ฮะการบ้านพวกไอ้เพียครูนะฮะฉันลูกเรื่องเงียนยุ่งลูกเรื่องเงียนผมพวกกงทำไมการบ้านพวกไอ้มันกล้าพวกวิ่งฮะกงพลาดมาทำไมที่ไอ้เป๊กไอ้มันจังเจ็บมัดกำปัวไอ้มันจังเจ็บมัดมันตรีดิชการ์ตีมันแป๊บมันตรีชการ์มือจมูนวิเวียนอ้อมยังกระได้แต่สมแง่พวกอาคาเฟ่จนเขาเข้ากาปีปูอาจนเปี้ยล็อนักสันได้บ่บรรทัดดิฉันมุ่งเนี่ยได้รอช่วงปะปอเลยบ่ปูใหม่ปะปอเลยช่วงปะปอได้ปูอาบรรทัดกาปีจนปัจจิตกาปีเจ้ากาปีจนมาเพลื่อนักสันได้หายมาคลายดีบ่งปูใหม่เมื่อตื่นสุกุมทำไมไม่คลาบ่งปูใหม่ไม่ได้ใช้ตื่นขยมเคยสุกุมทำไมบกบกลางการออกมากระบายสายเนี่ยต่างขยมไปชี้จ้ำบบัดสุดเพียบรอดสบายไปเชียบรอดเห็นใจมันแต่ติงตัวจับเกยเฮ้ยล้างเวทกาลองดองอ่ะบัดเต้เมียไปชี้ตาปตายบัวรักไม้เป็นสติมันแต่ไม่ก็น่ะเกยจีมันแต่เกยเหมือนมันเชียพ้องก็จับเกยได้ก็ได้บองปลดเลยเนี่ยขาดเสียมเรียบปีเป็นเนี่ยนั่งก็ได้กดจิงเรียบมั้งก็จับกดได้เมื่อก็เชียบบัดเลยเนี่ยบัดได้ขมายจับกระกุกมองตรงไหนกดเชียงจังกดทากดพลังก็เธอสังคมราชาตัวอาจจะไม่แบบบางเหม็นแต่ซากับใบแสนนี่ตะโนบเตะอายุลงเปียเน่อันนั้นก็ท่ามันลงโพสังคมข้ามันลงแบบพลังเจียดมันยุติจับเจ้ายุติจนจึงเรบไปนะชิคกี้พายเอออะไรบอกกับสังยี่อากับใบแสนอากับบอลเจียดบ้องพวกไหนยังเมื่อตื้อบ่มันชื่อขย่มเต้บ้องปุ้งขมายทำมาดูสังคมเตอร์ให้สมเนบ้องปุ้งขมายมือเรื่องเพี้ยกับมือจ้อเล่นเกมกับเล่นจ้อแต่สมัยบ้องปุ้งขมายจะไม่เปรียตามนั้นดูสังคมพ่อตามนั้นชื่อสะอาดจะได้พ่องก็จัดนะไงมุนนะยูนนะยกไอ้แก่เกิร์ลวัดอ่ะขังเลือดด่าเอ้ยนี่เบียด่าเอ้ยเตะเบียทางเกิร์ลวัดเขาเบียขมายเยอะนะบักขมายเยอะแต่บวกจมูกอาจจะบอบเดชันนั่งนะจู่เจนนะเกาะวัดบานตะเกียบทางอนาคตบักขมายเยอะเลยเพลินขมายเยอะเลยแต่มันดังเงินลื้อจ่าบอยมึงสมบัติไหมเกาะวัดคือหมดดอกดวงตาเยอะจังขมายเยอะเลยเจ้ากาปีตัวขี้บองคงขมายบักพอเยอะมันจะเห็นบักเยอะมันเจ้ากาปีพอเยอะแต่อนาคตมากาปีเนี่ยคนขมายจะกาปีเลยตะได้เยอะกาเปียงกบฏยิงกาเปียบรถขมายิงกาเปียยึดตัวทออันนั้นคือจังจังบอกว่าเห็นยัยจ่าไปสุดสุดเลยออนสมบูรณ์นั่งไงออกคนชั้นละสำหรับการสำหรับการนั่งไงให้นั่งมองปุ่งขมายตรงนี้นั่งไงมองปุ่งขมายกลุ่นขมายยิงยิงมินสุดตามินสกาเปียสุดเลยยิงตาให้ยิงมินสุดใจมันแตกนี่นี่ยังก็คลาดขย่มเนี่ยยังมาคลายเต้กูหุ่นแฟนน้องกูหุ่นแฟนเธอบักขมายไม่คลาดจังขยมมาคลายหัวอักใบแสนเต้ขยมตะทุสกอลหากขยมรีกุนเจี๊ยบประมาณนั้นขยมตะทุสกอลได้ซากขยมไปชื่อจับอาหุ่นแฟนเธอบักขมายเนี่ยวิเธออาหุ่นแฟนเธอไอ้บัดประตูได้เนี่ยอาหุ่นแฟนเธอไอ้ยุนมาตามการเงินขมายเนี่ยยุนจันเนี่ยขยมชื่อจับตรงนั้นมันขยมเจบักชมริกงปราพิอาสรู้เอาเชิญตามการงี้ขมายเอาขมายลุนกราบตัวการเชียร์เกการสระดูจีบเตะไทยยังเชียร์ตามจังนับเป็นจับมันเนาะอัครกิสุเปียพองลุนกราบพองกี่อังกุนกุยกี่อัชโชโชกี่อังกราบกราบยังสนะฮะสนะเชิดสามูนังอังกาเตมันเชิดสามูนังดูคนพิจมปลายกาเดสขมายทัวร์มันเอาขมายจมักสระบักขมายลุนกราบนำมาเตะเกบองคนขมายเมื่อตื่นเกิดจากขมายไม่คละมันไงจากขมายไม่คละ
ยังมือตื้อขยมสันดาฮะปฏิเกย์บองปุ่งใหม่ปฏิเกย์ยังปรับจุนเต่าไปเกย์เกย์ดาตรูปนัดจุนเต่าไปดิจิตไทยดิจิตลาวดิจิตผมมาจ้ะเกย์ดาตรูปไปปัวทำไมไอ้เนี่ยจันยุนโจมรุนนาทับไตขมากระดานามุยดิจิตปนัดดิบอกจังทำไมไอ้เถกาเชียเกย์เกมมาตรงบันนัดโอ้วิตเนียจ่อยไม้วิตเนียสักมูลวิตเนียจ่อยไม้วิตเนียฮะฮะบัวไอเจ็บปลาคุ้มกันทองบัวบันเตยจนเอาไปหุ่นสกมาเยอะนะฮะเจ็บปลาคุ้มกันเนี่ยปฏิกิริยาเกกิตรบันนัดทำไมไม่คลาดนี่ไอเทวดาคุ้มสกเกกิใช้ปัสปัวนี่ไอดาเล่นก็จะปัสปัวตามแต่บัวหายเนี่ยบัวบันเตยไปกี่ปัวอาปลิชุนตาวไว้สกมาเยอะเจ็บปลาคุ้มกันเลยฮะจูนไปทะเลซับตามการงี้ขมายตัวไอ้มันกระท้องนะอันนั้นจะเอาใจสนอขมายอ่ะอดอยู่กับลูกตามบัสินจุปุกชงบงเลยบัสินจุปุกชงมาชงโทจังชงขมักเกะชงยิ้มเองบัสินจุปุกชงมาเธอบันเกะเธอไอ้บันลิชุนตาวไว้ก็ได้อัดเจ็บมันกลับยืนเจ็บมันกลับจะนักชงอัดเธอเต้ชงตาขาวชงตาติดตามตะกูลเต็มจูเสร็จเธอเสร็จชงอัดเธอเต้เธอยังบูเธอได้อาเห็นดึงยุนจากอาเห็นดึงจูนใจห้องนั่งอาขมายดีก้นเจ็บมาดผู้เบียผู้เบียปฏิเกย์ยับไหลผลิตชุดต่อไปเกย์เกย์ประตูปนัดดำปลาไปประตูปนัดนะขมายเลยครับดูจากย้อมแม่มีปัสปอร์ตดูจากดำมีปัสปอร์ตแต่เธอกล้าจะปัสปอร์ตตามแต่ดาเล็กจะปัสปอร์ตตามตามมันจะตามกับจับไปกับซูยังปัสปอร์ตนะสู้กิจใช้เมื่อกิจใช้เมื่อเอ็กซ่าเยอะปั่นตาขยมเงี้ยแต่เมื่อสกขมายังวิ่งยูนเนี่ยโจมอคชิบับตามการเงี้ยขมายได้ผู้เบียร์เห็นเธอไอ้กี่ยูนบัสตามสกขมายตามแดมเปอร์จะประมาณกี่ไลน์ประมาณเลยกี่ไลน์ผู้เบียร์เห็นเธอไอ้กี่บัสตามขมายไอ้เมื่อนี่ยีการเปลี่ยนตั้งแต่ได้นี่ยีการเปลี่ยนโปรดขมายเจ้าเกย์จะอันนี้ปนสุดกลมอันนี้ยุ่งยุ่งเรื่องมากกับบอลเจ็ดเพื่อไอ้พวกบอลเจ็ดอาจจะแบบเดชานนะกูไอ้ปลาคูมันเกินห้องนะเรื่องมาเท่าเทียบปลาคูมันเกินห้องฮะตุ้มคลังมาทำไมที่ไอ้เป๊กส่งปลาส่งไปชูเสียมุ้ยห้องฮะตุ้มคลังมาทำไมที่ไอ้เป๊กไอ้ส่งปลาดำฮะบองโป้ในไทยบองโป้ในประเทศนากระดอยกดไลค์ก็ได้คนน่ะเราบอกไปจ้ะแต่ซาเราบอกไปเธอบ้างไหมเราบอกไปเธอบ้างตรงนี้บางคนได้คนไปอันจะอันจะไม่ไปเรียกไอ้มันจ้องได้คนเราบอกไปนี่วันแต่เราบอกไปเดชานจับขมายกุกยูนเราเห็นจับเต้จันเราเห็นจับเต้แต่ซาบัวไอ้เธอเชื่อใจบังราจุดสักกี้แต่ซาบัวไอ้เธอเชื่อใจบังรายูนรายจันฮะอักไวเซนให้บันเทิงกลางวันทนแสงกันจังไงเธอสีใบขมายเธอชายบางราจันทร์ยุนเธอบักขมายฮะการบางปูไอเพียครุ่นนะดูมาท้องเตี้ยอาดับบอเบชันฮะอะไรเธอทำไมนี่ใบสมเลงบันเตยกลาบาทนแสนจ้องจับกุยจุดไทยจ้องจับบอลผ่านมาโจมาโอโจมาขวามบุกฮะโจมาประเทศเกย์เป็นอะไรโจมาตามแตมเปอร์จัดจับแตมเปอร์จัดเลยฮะนี่กว่ามุกจะปลาคุมก็ได้เนี่ยแต่แค่บัวดำหน้าฮะเกลือเนี่ยกว่าพลอยเตอร์เนี่ยเนาะเสียน้องน้องเสียกาเซงเถิดฮะมีกว่ามุกไอ้เขายอดแต่แค่ยังไม่ฮะกว่ามุกกลมคลำมาทำไมคือไอ้เป๊กมีมาเท่าทิพย์อ่ะพุกบอดชีตมีมาเท่าทิพย์จอยมาเท่าทิพย์หนึ่งไอ้สมตัวบางคนใหม่สมตัวห้องขยมกระไรกระหายไอ้เนี่ยเธอบาดขมายเธอบาดบังตัวได้ฉันบาดขมายตะกุกก็ต้องบอกไงบังไงบังไงอะปุ๊บเห็นเธอไอ้ยี่เอาใจเธอไอ้ยี่คลั่งมาขมายจับปลากระมัดจับขมายขี้ไอ้ตะกุกเบอร์ตองยูนุโจมคอยจับจุดโยกเครื่องเงียนอันนั้นทางปะไตคือกระดาษกายดามวยจะจับบิดจันนั่งไงบิดจันประมาณไงมุนนะกระดาษจันจุดโยกเครื่องเงียนพองจับจับรถขี้เบี้ยพองนึกขัดเสียนุขมิ้งว่าขมิ้งว่าสกายน้ำมุ้ยอาเปอร์ซอไปมาทอกเตี๊ยบได้ใบแสนมีเอาคิดจะอาจันโจ้เนี่ย
อ่ะไม่สาเชปลาคุมกันเนี่ยฮะบองผมทำไมย้อมมามันจังที่อาฮอนไปนะคุณจับแบบให้คุณมีมันจังปลาปีอาซัวอามึงอาชกาชมาได้ปั่นไปเนี่ยเบ็ดดองคุณเคยบองปนปลุกมาคงสกิบบัดสกิบมาเฮนยัยบองปนคงสกถ่ายโอ้เลยคงนั่นกลับเตะชูในยัยพองบองปนมาคงสกิบบัดสกิบเลยเกมมันเอาชิมไปเตะเตะคุณชี้จับบัดก็ชี้ขมายก็ทำอะไรมาปรับคุณจังก็เตะมาปรับคุณจังจังบองปนกลับสกบบองปนถึงออกนี้เฮนยัยในยัยเต้ากูบองปนคงสกิบบัดสกิบเลยยังเคยจะสลายเงยไอ้นาตั้งสับมนุไอ้นาพี่จะสับตายฮะต้องสู้อากาศไปแซนนะก็เชี่ยวปวดใช่มาเตะมันเอาเกินเอามันเอาเกินจะใหญ่ดีอังเจ้าเกยอังเจ้าเกยฮะไม่จ้าบ่อยคลายอักอักจิมเตะมือฮะให้สมปรางมุ่งเชี่ยวทองไอ้ว่าคอนโทรลกันนะปะพี่จนฮะบ่อยใช่ไหมเนี่ยจับประกันทางสมซีอ่ะเห็นโจสร้องอ่ะสมปรางบ่อยจะปรางกับใบแซนพงเลือกไปเที่ยวเลือกที่ปีก็ท่าฟัวไปทุกมือวัดเลือกที่ปีจังสองปลาหมูหายยังสองปลาหมาคนใส่เนาะไอ้บัตรเฉพาะตัวใบบัตรจองจับเลือกที่สามซีอ่ะเลือกจับคนสองไงอ่ะก้มบัตรพลื้อปากกาท่าเหรอท่าเลือกที่สามซีเฮนโจลอากับใบแสนเต้บัตรพลื้อยุทธ์ฮอกเกมเอาตัวมือเจนการบุญชกาจังไงโอปิฮอมือจ่อการบุญชกาปุ๊กชิมต่อไปไปอากับซอลอากับใบแสนเนี่ยมือจุกลอยรถมันลอยล้านอ่ะมาบอกประเทศไทยมาบอกประเทศเทนีฟเซนจ์มันเอาลูกเทียนซัมซีโจลไพ่ไพ่ไหมบ่จ้องจับลูกเทียนซัมซีอ่ะจับสกมาเตอร์อันก็โจรมได้ก้มคลังหัวอ่ะก้มปล่อยในเยียร์ทัวร์บานพองฮะก้มพุ่งเพิ่มขีบรถในพุ่งเพิ่มขีบรถไหมลูกเทียนซัมซีมีเงินจ้องสกเต้ได้ซาบอกลูกเทียนซัมซีคลังไอ้สมประบาดหน้าประบาดใบแสนน้องอากับใบแสนบะปุ่นได้คอนโทรลลูกไอ้ท่าจังอะลูกไอ้คลายบักชอตเตอร์บะจ้องจับลูกเทียนซัมซีบะจ้องจับปุ่นเฮนิกาเปิดอะจับสุดขมายอันโจรมจับจับสุดขมายอะบะจ้องจับจับหุ่นสุดขมายอะกลมในเยี่ยห์กุมาปุ่นหุ่นสองเป๊กหรือมาเท่าเทียบเนื้อเชิดสุบองโรห์บองเนื้อบองโรห์ไงไม่ยืนสักมิดเพลียงมันมือกินทานไรมันปีนอบมิดเพลียงแต่เป็นมิดเพลียงแล้วยังมาบานลายแต่เป็นมองปลามิดเพลียงเดียดลอยตำเรียงเลยเรียงเอาแล้วจับลำลายไปเอาไว้ก็เรื่องมองโรปุ๋วีคลังเหลือไอ้กับไอ้ถ้าจังจับบองปนเนี่ยตัวเทนเนอร์ไทยเนี่ยดินตังคุ้ยอะดินตังคุ้ยกว่าเท่าเทียบด่าตาอ่อนนั่งไงมองโรด่าบอกได้ให้บอลชิเซียมุ้ยห้องดำใบอัตราอาปู่อาคูชแก่ปู่อาคูก็จะคอนเทิร์กขณะปั๊บชิจุนห้องสมปรามอัตราอาคูอากระบายแซนห้องก้มคลังนักแม่ขยันเบ๊กเนี่ยเอาเชฟปลาปัญญาห้องทุนขมาได้สีใบขมาได้คลังมูยุนห้องคลังมูชันห้องเออมีอะไรกับประเทศหรือหมาจอยไม้ฮะบอลจีนไอ้จะจับประกันเก้ขนาดชื่อได้ครับรีขมากระไรชื่อเขาอยากกระไรแสนมันทำไมตุ้ยซอกขมาได้เน่เน่ขยมรอทางไหนก็มีสับปีดีเกลืองแน่บอลยิ่งก็เมียนบอลยิ่งก็เมียนไม้ยิ่งก็เมียนตัวเบาเจ้าบ้าไรตัวไอ้สมัยโจฮันฟันยังเบาเจ้าบ้าไรตัวซอกขมาตุ้ดูสายพมิมันปิดยังบอกชาวบ้านได้บอกว่าไงยังบอกชาวบ้านได้แต่ซาตุ้ดนั่งเนี่ยเบียบสายพมิมันปิดบอกเชี่ยวปวดขมายชื่อจับเอาสับสายสับสายเรื่องซาผมพูดกลุ่มขมายสับสายจอยมาสับสายเนี่ยแต่ซาตุ้ดนั่งรอคนแฟนรอคนแฟนจ้างมาเชื่อมิสอบตุ้ดสอบขมายบองปุ่งขมายเมื่อตื่นตุ้ดสอบขมายปุ่งกับสายเรื่องซาผมพูดกลุ่มขมายเอาขมายเพลินอาคมาพักซีอาคลาพักซีสวังไว้ปุ่นโกนก็เมียนอาคลาพักซีสวังกับจักขมาที่ไอ้ก็เมียนอาคลาพักสวังบัดโบบกเฮงงกก็มีตามเพลย์ขยมเคิงซามูนีขยมมาหน่อยอัทอมะบองพงไหนเก็บปุ่มบุกกลุ่มขมาขยมมาหน่อยอัทอมะ
กี่ยวกับคนขมายเดซ่ามีคนแฟนเนอะอ๋อเจ๊อาจจะแปลคู่มันกันประเทศเก๋บ้างทุกไงประเทศเก๋สร้างเก๋ลุ่มปั่นไปเก๋มันโฆษณาตามขยะตัวตัวเต้เก๋มันโฆษณาตามปอบปอนวิจุเต้แต่ซาบอาเก๋ใบแสนเนี่ยวิ่งเอาเก๋สับสายตามแต้มเปิดเจ็ดเลยฮะไอ้สมพญาปัวอักซุงมือจึงงูนะอักซุงสุดขมายปัวไอ้เจ็บปลาคุ้มก็ได้เจ็บปลาคุ้มก็ได้เอาขยะตัวตัวสับสายเรื่องซาตามแต้มเปิดเจ็ดปัวไอ้เจ็บปลาคุ้มก็ได้ไอ้มาประเทศเก๋มือก็ได้โอเคไอ้สับไซร์เรื่องสระจังอ๊อดประเทศไทยอ่ะคุณจังปราบทำไมประเทศไทยสระกันลุ่มปั่นไตเกมันสับไซร์เราสกมายังไงสกมายเยอะอักเสบตุ้ดตุ้ดเป็นไปเนาะมองคุณไม่เมื่อไหร่เนี่ยคุณจะท่าเกิดเนี่ยเกิดสกมายเยอะตามครับตามใจใจคลอจังไปสระเบียร์องโก้รูปไอ้สมิธต้องอ้อสระเบียร์มาอ้อยมาประเทศเกมันกินได้เมียนัดจิกมาประเทศเกียร์ไอ้มาถอดเตี๊ยบสมปรามผัวไอ้ยังคุมโฆษณาผัวบุกคนหายไปผัวไอ้ลูกกลุ่นตื้อปั่นไตคุมโฆษณาตามเชาตัวนี่บองฟังใหม่เข้มก็จะพักได้ปั่นไตได้ทราบผัวเบียบผัวบุกคนหายอาคลาเบียบสับสายจังอ่ะอ่ะหายพักซีไอ้สับสายตามเฟซบุ๊กจังอ่ะคลาพักสวังไว้ปูนโกนอักราพักสวงไปแม่เออก็มีนอักราพักสวงบางมันโตบกเครียก็มีนอักราพักสวงบางมันโตตะบกเกะบกไอบกคืนคืนเพลก็มีนงบก็มีนขยมันเคยหยันไอจิตสามูเนียขยมันน่าทอมะบกอันน่าทอมะแต่ซาเก็บบุกขึ้นมาอย่างจังนี่ห้าวยึดซากันนับปะยึดจนบัดเจ็บหุ่นใจเก็บบุกบัดหนึ่งกี่อาขมายสบายกี่อาขมายเพลิดเพลินกี่มันอาขมายยังกึศกูเรื่องโยบายกี่มันอาขมายยังกึศกูเรื่องสังคมจีดจังท้ายบางกี่ผู้บุกขมายยังจังจังขมายยังกูจะเพียครุ่นบองปนขมายขยมมันเจ็ดในใจมันเจ็ดในใจในใจได้พวกขยมในยีกาปัดขยมอันในยีกาปิยาขมายสายนี่ขยมในยีกาปัดบองปนขมายบองปนขมายเมื่อไปเมื่อไปฉบับนะแต่คนแฟนยังไม่คลาคนแฟนล้อคือคนแฟนกระคนแฟนอยากกระพุทธเพอร์ไปชีบรถกุศลแบบยังขยมเคยอยากไปแฟนพุทธเพอร์ยังบางขยมไปสาวเบียร์นะสบายขัดขยมอ่ะเบียร์สันยาเธอขนมสูบไม้ปรามชามไม้โทรตอนเท้าเนี่ยลูกทำไมยังกลัวเพียร์โคลนเตอร์กีบอชนาทกีบอชนาทกีสมเปียยืงเบียร์เชียร์สมเปียชนาทกีสมปองยืงกับเมียนายอันนั้นก็หากชาวชาติกิสัมเปียไปเชียบรวดดำไปจังมาเถิดชนาทละดำไปวิเชียชนาทมาจะสัมปองไปเชียบรวดดำไปสอนย้ายสนาขจรดูสองย้ำเนี่ยเอ้ยบอชนาทคณะปะเชียชนเตอร์เชียชนาทกิสัมปองละอ้อยไม่พรามชามเธอตอนหาให้โบเรืองอัศรึอารึงอัศรึเก็บเจ้าลุยเป็นโตเอ้ก็มีไงเราเจ้าเคยซะเอ้ยมาท่องเตรียมนี่ยิ่งเติร์ขยมคอนโทรลคนจะนั่งบองนึงนะบองฟุ้งให้มาตึ้งสุดช่อมมาเจ้ากรมเมียนตะเปลบองปอมบัมโตตะปรังเจ้าตะปรังมะลิรกสัญญาบอกเจ้าเถื่อนสังไซเจ้ามีปลีมาเต่ากว่าบอมเนี่ยบอมเจ้าบอมเดชานบองฟุ้งให้มาตึ้งขยมสนอบองฟุ้งให้มาชิมรกโรยติงโตบานตะเปติงมันติงจิมมันมันสลบูนเจ้าลุยตะเปตะเปียบดังเราจะเอาเธอจงบอกมันมันจื้อคนใส่น้ำน้ำที่เยอะมันปะโดเยอะพลาปะโดบอกมันหมายยังแต่พลาปะโดพลาปะโดมันนอนจังเตอร์กูมันนอนคนใส่กับมึงพ่อพี่รอเยอะเนี่ยอาจจะมันยังฮาร์ดบางเชื่อมสับคนใส่บอกมันหมายกันเหมือนตัวขย่มอ่ะใส่จ้าวนะเรื่องใส่จ้าวนะตั้งปีเจ้าตั้งปีกึ่งเงียนผู้วิจัยประกรามบ่มีกราบกันในจุ่มวิมันย่อบ่จ้องประกราบกึ่งเงียนบ่จ้องปรับกระบายเนี่ยแต่ประกราบในคลองสมปรามปวดคูชกายองปวดบรรทัยชกามุจิมุนห้องสมปรามไอ้จังสมปรามมาหุ่นแฟนพองบ่จ้องจับเนี่ยกระลุกกึ่งเงียนบ่จ้องจับกูในกระบายเนี่ยสมพญากันเนี่ยปลาคุมกันแต่จับเนี่ยในคลองมันมีอ้อบ่จับในจุ่มวิ่งมันออเต้ไอ้เจ้าจับ
ดอมเพย์ชั่มได้กับบีบหนูได้ให้สมปรามบองปงขมายเพียบรอดบองปงขมายนะมีกลมปลอกมีกลมใส่กลมขังกลมเวียบบวกปงขมายยืงอันคือจังพวกชั่มคอยไปซอในระจุกในระจุกกุกจุกปนตันเกียเดี๋ยวปนดึงคืนเย็นนะขยมสาวนอขมายได้ซาดบอบนี่ดีแบบบุกคนขมายยืงเบื่อขมายยืงยืนสนามเบื่อขมายยืงเพลิดเพลินเบื่อบุกจังเบื่อขมายยืงเพลิดสมัยเตอร์ขมายบองปอนมุ่งชนวนสมัยเตอร์เลยเกิดกูสังกมจิตเนี่ยคลาสสมัยเตอร์เลยเกิดกูนโยบายดีเกิดสบายเกิดผักซีเกิดคืนเงียนบ้างนั่งจ่อไปนี่ปานในบอมพลันเชียร์ได้ขยมมีสนอขมายยืงจบกุกจบกุกได้ซาเปียปอนเรื่องเงียนขยมสนอแมนบทาจบกุกนี่ขึ้นมาทาได้อันนี้จบกุกแบบปอนนึงคือเงี้ยนะขึ้นสำนักบอลปุ่นขมายขึ้นสำนักเหมือนเต้นจังขึ้นไปชื่อจับดักชิมดักตีนบอลปุ่นขมายอันนั้นคือจังปลอดบอลนี่เก็บบุกปุ่นขมายอันนั้นคือจังนั่งไอ้บอลปุ่นใหม่ยังกึศเมื่ออะไรกึศเมื่อเต้ากึศเมื่อตัวอ้อเนี่ยบอลปุ่นขมายกึศเมื่อตัวอ้อเนี่ยเต้าขย่อมไม่เจนในใจได้ยังตามนักสงสัยให้กันนะบอกใหม่ยังกันมั้ยโดยเชี่ยยิ่งลึกมันจะมีเรื่องมันจะโดยเชี่ยเรื่องอะไรทำไมนี่ไอ้ยังเคยตัวนี้กี้รับออกทรัพย์สมบัติได้สร้างกรมตัวนี้กี้กดยศสมดัชยศสมเด็จฮอนซานฮอนซานท่าไอ้เอาท่าไปเชียบรถแบบลอยตัวนี้กี้คือนึกซองได้รับโอ้ทรัพย์สมบัติเติมไม่เป็นตัวนี้กี่รับโอ้แม่นิ่งปวดในคอนโทรลของท่านท่าตัวนี้เกี่ยวมือมุนนี่เอาเจ้าตัวโซบิชิบรอดได้ซาตัวนี้เกี่ยวมือมุนอัดจ่าตัวโต๊ะมั่งกดยศนักยศในฮอนแซนฮอนแซนยังมีคลาปวดกันมือบ่ฮอนแซนไม่รู้มั่งตัวนี้ยืมมือกรมฮอนนี่ยืมมือตัวนี้กี่ท่าโอ้ช่วยอาตีลุก็อาเตียนเลยไปเจียบรถไปเจียบไปกดมาชั่งน้ำเต้าหรือผมมือคายเต้าปวดกดปัดบางกลางเงียบเมียนกดมันไอ้เราประจำเราบ้านกดเพลย์ซองอาก็ไปแซนตึกลึกจัดกลุ่มตะนีกี้เอาเรือออกทรัพย์บาปเจียบรถขยมเคยสกามเพียบบางขยมชี้จับมันเต้นบองพงไปแต่ซาก็ไปแซนมีอับเจียบปลาคุ้มเหมือนกันอันนั้นคือจังได้ซากระบายไซน์เชฟปลาคุ้มมึกก็บ้าไซน์วิเชฟปลาคุ้มมึกก็ละพอเชียบรถมันกรอบหามันตัวนี้เราสับไงนั่งคืนจังอารมณ์คล้าวฮะอารมณ์คล้าวจอยมาอารมณ์คล้าวกาบาเพียครูนักระบายไซน์ให้สมปราปามคนจ่าคนไซน์บ้องกาบาปวดเพียครูนักกาบุกมือคนสนานติดฮะการมาปล่อยเพียครูนะการเพียครูนะหรือมาท่องเที่ยวมาพลันเชียดหรือมาจอยไม้พลันเชียดปุ๊บสบายจังบาดสั้นล้อมันเชี่ยสายในยังปรับไหวกว่าในคอนโทรลขณะปั่นจนบ่ฮอนสั้นล้อคือมันเชี่ยฮอนฟานนี่บองปุ๊บไหมคนสายคลั่งจับอักมาตกกับเลี้ยงกับไม้ขมายรูปสบายย่างอันเจ้าบ้านยังมีกระไรกระหายให้บองปนไปบองปนข้าวจะมุนนะนึกแต่คนสายรอคนสายอัดรอที่มันจะปรับเดินหน้าบองนั่งบองขึ้นมาไทยบองนั่งไทยมันเถื่อนการไทยบองแต่ยังขยันบอเดชานั่งเบียเมืองเงี้ยขมายกุมเรื่องกุมหายคล้ายกุมสับไปยังแต่ซ้ำเคยอย่อยบอบนั่งมีกุมเรื่องกุมหายคล้ายจะมาเคยมีชื่อจับบองปุ่งไงจะมาเคยมีชื่อจับอดดักนอเจ็ดช่วยคล้ายอดเจ็ดดักสุดตกคล้ายได้เจ็ดทบักคล้ายเดี๋ยวตัวนี้เกี่ยวยังไงตัวนี้เกี่ยวมือจมูกนะวิทัศน์ยกสมัยสามคนตายแมนตรึบออกทศบาปเชียบรอดแมนบอกเชื่อประวัติปะเสมอมันไอรอบานการเงี้ยก็บัดบองแต่ก็เป็นเรื่องของซองตันนิกี้แต่ปวดตันนิกี้มุ่งจมุนออกจากปลาคู่มึงกัน
บงพุงไหมแต่ซาตอนนี้กี่มือจมูกนะบีบบีบนอสนอสพิบวัดบงพุงไหมเนี่ยจะเป็ดลอยอะนะกี่ปัญหาจะเป็ดลอยมันจองซองไงกี่จองซองนะปั่นไปซาปะสมองมันไอต่อบ้านกางเงี้ยก็แบบบงตรอยนะให้มันลมเย็นก็อัดเจนอสโซตีตื่นยุ่งยุ่งอ้อยตอนนี้กี่รึเปล่าตรอบสบายพิบวัดฮะวิ่งมาปวดกับบัตรอเมริกันกอดเชียดเจ็บปลาคุ้มกันเนี่ยตื่นบอกกันมาคนเตยนี่มึงเออนี่มึงนี่เกี่ยวเต่าฮะเนี่ยไปเกี่ยวเปลือกเกี่ยวรอเตยไปเกี่ยวรอขึ้นเลยซองเต้เคลียบันไอ้ปลาสมองแม่ระบาดเต้เยอะกว่าเตยผมมุ้ยคายแต่มาชั่งน้ำเตยแต่อ้อเต้เตยเลือกจัดเตยนี่กี่เอาเรียบเอาขยำไปเคยยังขยำในยี่ลิงจันยังบอกไหมไปในยี่จังขยำในยี่ลิงจันนี่เย่นี่เย่อ๋อน่ะบองคนจ้าบองคือบอกคนมันว่าเนี่ยไงคือยังไม่เคยจังคือยังไม่อัศน้อยยังไม่ร้องเกย์จ้าเกย์จะชูโปรเกย์นะเดี๋ยวดูคนสายนี่เดี๋ยวคนสายนี่คนสายนั่งงงคล้ายมันร้องชูดอกไม้มันเท่าชูดอกไม้จะอะไรชูดอกไม้ปุ่นเตี้ยไม้อะกงเดียดบีบได้มาหน้าเลยกระดมไม้ต่อปุ่ยต่อกงจ้าฮะดูมาท่องเทียบอ่ะกบัดชีดพอเต้นนักเราเก็บได้กัดกันมาต่อปูต่อโกนต่อจ้าตรงนี้เนี่ยกบัดสายนะไม่จังโยพอเต้ขมายกันกับตะโกนหอนไหมนะพอเต้ขมายคือพอเต้คนขมายว่าคนนี้จังกันมาต่อปูต่อโกนไหมเต้ขมายมันเต้หายอย่างอ่ะกบัดสายนะพอเต้ขมายมันพอเต้โกนหอนไอ้ดิกรมการกับอำนาจต่อโกนต่อไอ้ยาอ่างวงคลั่งบองคนไม่กบเนียร์ลงนึงวิจอมเตะอำนาจต่อโกนบีอ่อยฮอร์โมนไอ้จ่ออาอาใบสายเธอแบบคลายปันนังจ้าจ้องแบบปันนังจ่อบ่มาฮอร์โมนไอ้ตึ้งนวลมาเตะยานาเตอร์วิธีใช้เออบองคนไม่วิธีใช้เตอร์อาใบสายกับอำนาจก็จะมาตู่เออเอ้ยคนสายเตะอำนาจต่อโกนยังมาเตอร์มาเยอะก็มาคนแฟนเตรียมนายอากงเบียเยอะตัวบ้าเตรียมเตี้ยอ้อยชกจิ้มแบบนายเจี๊ยบเป็นตอนผู้อำนายกดกระบาดเจี๊ยบบ่มนายเธอบากมาเดี๋ยวใครตุ๊กก็เหมือนจะนั่งเดาะชิงก็ไม่ขาดยังกลมตุ๊กยังเดาะชิงตื้อยังกลมตุ๊กบ่งไหมตุ๊กก็เหมือนจะนั่งตุ๊กก็เหมือนจะนั่งไงกระบายแสนเนี่ยตุ๊กก็เหมือนจะนั่งไงบ่ฮอนซานตูฉันยังตุกเต่าบ่ฮอนซานตูเลยฉันยังตุกไส้เลยตุกน้องประเทศฉันคลิปแบบเมย์เมาคลิปเล่าเลยสมัยเนี้ยสมัยมีล่ะสมัยนี้เนี่ยถ้าอดดมไหมคลิปแบบเมย์เมาไปพิชิตประวัติจีมโต้เสียโจลูสำนักเอางบเกิดบ่ซึ่งงบพิชิตประวัติไม่คือสำนักพญานาคเต่าปู่เวียตุกน้องประเทศมันเคยบอกว่ารู้จังไหมเจ๊เบอร์เบอร์เจ๊เก๋มาเนี่ยว่าคุชกายฮะลูเก๋แกเธอทองมันจะสุกไหนเธอลู่เอ้ยเธอเพลย์กว่าลู่เธอลู่กว่าเพลย์เลี้ยงม้าไปเลยเพลย์ให้พอเชียบรถสามัญยังเธอจะลู่จิมสำนักมันแตนขี้มสาวนะฮะช่วยบอกเสียพอเชียบรถจิมโตและจะลู่จิมบัดบังชีวิตยังไงฮะลู่ช่างไงบ่ทันลู่คอจังให้ดักสัญญาเกเบอร์เต้าบิบเต้เกพ้องนะสมปรามากระบายแสนห้องสมปรามากระบายแสนห้องบ่เต้เกยังปรับมันทางเพลิดบักมันทางกระเทิมเพลิ่งเกเบอร์สัญญากระดักสัญญาเอาดังไอ้เนี่ยลู่อุทาบักกับเราลู่เธอลู่ไก่ลู่ไก่ไอ้เนี่ยดักสัญญาเกดังเต้จบบ่พิจิตรวัดจีมันเต่าโดยสมัญญาจีมันเต่าเลยเสียโจลู่สำนังอ่ะบ้าบองชีวิตนั่งสำนังแซมโตจูลูจุบเอาสิบบ้าบองชีวิตอนาคตเนี่ยหน้าตัวตุ้งคอตรายอ่ะกระบายสายหน่อยนั่งสุดใส่บองไปยังบองบองปูนไฟตัวนี้ก็ได้บองปูนไหมจุบเอาสนะบองปูนขมายชีมันโตแซมโตจูลูชีมโตแซมโตจูลูบ้าบองชีวิตเนี่ยหน้าตัวตุ้งคอตรายชิมจังสู้เธอเพลย์ลูเธอเพลย์ขมาย
cái đã bay là nhà cái đăng tàu ý à cái bay sàn luôn khoai luôn khoai chơi mà luôn khoai hả để xa số khai luôn để xa số khai vì mình miệng nôm luôn khoai chắc là bạn bịa bạn đi chăng thọc tiệp chơi mà thọc tiệp một phần của tay kia bông này tăng thì lưu cái phần có phần lưu ở thông lấy nó có thông kia bông này kia sẽ các con miền này kia sẽ các con miền này nữa cái bài sai là nó mà chạy áp với tay chiến mà chạy áp với thơ play nó ở chế mơ thơ bộ con lưu ở tâm trang ớt lưu kế mai ơi lưu mà mê mau lít lâu anh cái chồng bờ mai dương chắc mang play lò ทำไมยังชอบเตะที่จำดาวน์ทำไมยังคิดซามกี้ขี้เนี่ยกำลังคนซานเจ้าตื่นนั่งคือจังเบอร์ทำไมยังจังมาเนี่ยแบบกำลังคนซานเจ้ากำลังคนซานเจ้าเบอร์คนซานนมเตะอาจจะเธอเพลย์ขนอลอาจจะเอาไปเตะเชียร์จะชูดับน่าเจ็ดเธอบักไม้หนังหนึ่งตัวได้คนแฟนมาพูดไงคนแฟนมาประเทศไทยมาหน่อยไงคนแฟนเอาเยอะกับรู้ประเทศเกดีแต่เอาประเทศชิดเยอะดีเอาประเทศกับรู้ตามดีบอตรังบางลูกใครเยอะกับรู้ทางจับแม่ได้แค่กุ๊กวะอังเจช่วยมาเจฮีหลงงงหลงงงช่วยมาหลงงงแปลฮะบาดเจอาเออาเจจับแม่ได้กุ๊กเจช่วยมาบอตรังอาประเทศชิดอาเจเราการเงียบเราขมายทั่วเจ๊เต้บอกต้องเรียกขมายขมายไอ้มันเจ๊เจ๊จอยมาเจ๊เงียบกว่าคุณกับอาชีพกว่าคนหุ่นกว่าคนหุ่นกับอาชีพนะกับใบแซนฮะการมาปล่อยเพี้ยครูนะไอ้มาไปเตะเกมันเนาะเลือกการเนาะไปยืดช่วงเนาะบองปุ่นไปยังมือตึ้งมาเตะเก็บเลยตะคอกยังไม่แต่ปูวิ่งออกเจียจุคู่มันกระเตยแต่วัดที่ชิดยังเตยเจียยุคเจียยุคคู่กึศแค่บาดทำไมให้ลุยลุยชิดยังไงลุยชิดแล้วมาช้ำช้ำรบมือรบลีนอลายกลุยเนี่ยมาอภิวาตามภูมิคุ้มตามคาดออเดยกลุยต้องตัดกับเก่งยกลุยชิดตัดกับเก่งนี่ให้ทำปูอามันลงปูลุยทำปูอาปูอาเชื่อปูอาเชื่อกว่าเชลิงจะจุเชียมขมายกว่าเชลิงจะจุจะจุลอยเชียดกว่าจอยไม้กว่ากบเชียดฮะฮอนสันก็จุจะจุจะจุลอยเชียดพิเชียบลอยลอยเชียดก็ได้ไงบองพวกไหนลอยเชียดอ่ะขาไปกาเชียดอ่ะมาช้ามาช้ามารับมือรับเวลาได้ผู้วิ่งเนี่ยไปกับเก่งเนี่ยเบียจุลอยดังเมาจื้อพิเชียบรอดเอากระลุยมาอาไปบอกเตะเชียดเอว่าพลายคลอดีนั่งปุ๊บปลายคู่ไอ้ดีมาโยเลยขยมอัดโยเลยบังปุ๊บไหมยิ่งมาโยปุ๊บไปนั่งดังกระนั้นอย่างไม่เจ้พลายคลอดแค่ในมือในมือเนี่ยคอยเตือนตัดบัดบังตัดหลักตัดใจย่อยแต่ปุ๊บเบี้ยออกโยคู่เหมือนกันดีโยกลุยยังมาอัดไปบอกไปเตะเชียร์เตะมาอัดไปบอกตามไปแค่ในมือในมืออ่อนดียกเลยยังตะกับเก่งตะสมตะสมเอ๊ะจังจำใส่งี้ไปมาถกเตรียมยกอาลุยกับอาลุยกับพลานชิดแล้วมาโยมาตะจำใส่ใส่ขมิ้งตะสมใส่งี้ไปมาถกเตรียมไปมาปุยอาปุยถกเตรียมปฏิกิริยาจังจำปรามประเทศเกี่ยวน้อมเกี่ยวอ่ะเกี่ยดักน้อมเกี่ยดักน้อมเกี่ยอาบมาประเทศชิเก้เกี่ยช่วยพิจิตรเก้เกี่ยเลิกจะพิจิตรเก้ปัญตายเงินขมายเยอะมาอ้อยพอพิจิตรก็มันช่วยก็เมื่อก็ไม่ให้พิจิตรจำไหมเฮียคลังนะแต่ก็มันท้าช่วยพิจิตรอดเมียนดีอ่ะก็ไปใส่ตังคุ้ยเนี่ยคุ้ยสกายมองอ่ะคุ้ยสกายมองรายยุนอ่ะคุ้ยสกายมองรายจัน
กบายเพียครูนะอ่ะกระบายเส้นเราหายอะบังมือกระดาษหายอะคลังอะมาใครนี่ไอ้บ่ปวดคลังจังอะมาคลังมวยยืนห้องกว่าบังคลังเชียดกว่าอักขอดเชียดจอดประกันเกสบอลเชียดให้สมปรามปวยสมปรามมัดให้จอดประกันกระดาษปะสังกูเชียดทางกิบบังคลังเชียดสุธาสับไงยังเนียนาดังนมอักใบสายนี่เรื่อยเชื่อบัดบองแนะนำนมอ่ะคนสายนี่อาจจะมึงกล้ามมันเหมือนคังสกูเชียดเอ้งอังสกูเชียดเอ้ยคังสกูเชียดเป็นทะเลลายวิโอจังกวาดกำมุชมูน่ะสกูเชียดเก็บมันเก็บมันเนี่ยบังพลันเชียดเอ้ยไม่หลับพวกกระปะพี่ชนเอ้ยเนี่ยบังพลันเชียดสำรำบัวไอจังห้องให้เรื่องมุทิตเนี่ยได้ลายวิโอเนี่ยได้ลายวิโอในยืนสังคมนี่ยังมันเนี่ยเนี่ยคอมโทรสกูมันเนี่ยคอมโทรสกูเชื่อตรงอ๋อที่ปั่นไต่กดในสากดเคิร์นปัวหายเนี่ยบอมพลันเพลเชอร์บอมพลันปฏิจิตบัดบอมพลันปฏิจิตหรือลิปปะเกจาวจังหวะบอมปนเตก็ไล่วิจารให้ปัวไอเป็กไล่เอาเนี่ยนั่นนี่ยืนหนึ่งปุ๊บจอดประกันเกทาเกผู้คางสกูเชียดผู้คางไอยังเต่าจังพระปัวไออันยังจังอันยังนี่ดินะไปกี่โมง6โมงวันนี้6โมง6โมงเที่ยงเที่ยงปูน6โมงเสร็จแล้วเสร็จแล้วไปไหนมาวันนี้ก็ได้โอ้ตอนนี้ตอนนี้ไลฟ์สดเลยตอนนี้ไลฟ์สดยังไงบ้างหวยไอ้มันยังเนี่ยเธอการมุ่งย่อมกิจจุกย่อมกิมาปีตลาดของไทยเป็นสมาปีนี้เก๊เขาเงี้ยมือกับบัตรเครียดเยอะซะเนี่ยบังหายกันเบอร์อ่ะกับใบสายเรียนงูคล้ายเนี่ยฮะทำไมไปยังงูจึงงูน้ำกำมุกจึงงูหุ่นแซนโอ้ยสบายหุ่นแซนหล่อนะหุ่นแซนหล่อนะหุ่นแซนชิบรถขมายนะไม่ขยิมจังปราบหุ่นแซนชิบรถขมายติงจุกนะช่วยช่วยแม่นบรรทัดยังเมื่ออยากจะมาชมก็เธอบาขมายไหมครับก็ชุดขมายนะจวนอันลืมพลันชิตเอมาอุปถัมภ์กรรมกรจัดกรรมกรมาอุปถัมภ์กรรมกรจัดนั่งมันจะประมาณไปบุญเมินยังเต้าให้บองพรมชุมพรสันละอ้อนะคนสันละอ้อนะเนี่ยมองขมายขยมการขึ้นมาขมายคนฟ้าแจ่มเมาอย่างมันจะเปียเมินสร้องกับมาบีเจนกี่เอากี่เอาเยอะนั่งไปบัชนาควดก็อาจจะคอมเทอร์กวนก็บำพลันจิตตามแต่เปิดเชื่อหรอแต่เปิดคำดังเถ้าโอ้คนแฟนยุคลุยบำพลันจิตมาอุปถัมภ์อภิเษกรอดซะคนแฟนยุคลุยลุยอะไรเจอลุยจิตอ่ะบำพลันจังซะของซะจังคำสอนมาถ้าบอกคนแฟนหล่อยุคลุยเนี่ยอย่าเตะอาบวัดเพลย์คอนอลตามคมคมแค่ในมุ้ยนั่งลงทาร้อยปั่นแต่เอาสิยุคอะไรบำพลันจิตยุคอะไรจิตนั่งมันใจน้อยให้ใจน้อยยังกินมันใจสมัครตรองไงบ่งไงกินใจน้อยกินมันใจสมัครตรองไงกินเอากินเอาผู้อ่อนลงนั่งทำไมคอมเทอร์กวาดได้ลูกชิ้นยังกบานได้ลูกคนสายน้องมันต้องปีกมาต้องปีสร้องต้องมีเชียงกบานได้เนี่ยปั่นไตขยมก็คือแต่โอ้คนสายมันพลันเชียดคนสายยกลอยยังอ่ะจังซะบ้านคนสายหลับจะรอไหมกับปั๊ดอ่ะคนฟังเกมมันจะรอมาเยอะไงบองพูดทำไมเกมรอติงตุ๊กเนี่ยรอทำปีไว้เพียร้อยดิปั่นตาจมุนการเบอร์เพียร้อยกี่เธอยังไม่คลาเกมเมืองเงี้ยขมายซอกขมายกี่ท่าไอ้กิ๊กเป็กกี่บอชนาทสัมเปียชนะชนาทสัมปองอังกฤษทำคอมเมนต์ขมายยังกูจะเพียร์กูจะเพียร์คลูนเนอร์จะเมื่อจะกี่บอชนาทคนฟังนะตามเกะเกมเป็นเชียร์ตามมันตรีกาบาร์คลูนนะตามผมคมอ่ะโอ้แต่สุดตกพิจิตรรอดสุดสบายเลยเต้มินลอยใจออดบอชนาเกตเตอร์เกย์คุยเรากางเงาช่วยบอชนาบุษฐานในน้ำบอชนาเต้เกย์มันทุ่มตัดเกย์มันทุ่มตัดยิ่งมันเอาเต้นั่งเกย์กำลังหายขมายจ้าแต่เป๊กยังวิริชัยเมย์ยูนวิ้งวิริชัยเมย์ยูนวิ้ง
ปูวิเธออายุเธอแต่งมาอายุตามแต่งเปิดจัดจุลันสู้ลังสู้ละบอกมาเยอะงูตะกิมกึมเรื่องกึมไฮนี่นำบัสนาอ้อยเธอแต่งมาอ้อยนี่นำบัสนาอ้อยเธอบ่อยพลังได้อ้อยมันทัวเพื่อคู่สาอ้อยอันนั้นคือจังอาทอกทิบอาจอมาสอดชนาวกีอาคณะปะบอมพลันจีดอาคณะปะพิจิจนอาคณะปะกุมันดีอาคณะปะยูนเดมังเกิลโดยมาปุชไกทอกทิบจอยมาทอกทิบเลยฮะผู้หายสมปรามพงเอาเจ้าเราโซกว่าคุชไกว่าคณะปะพิจิจนอาคณะปะซีพีฮะสมปรามบัวไอ้ยงทัวทอมเจ็บปลายคุมกันกาเปียสักใดพองกาเปียพอจะเชียดพองก้มแต่กาเปียบังโกลปลายกาเปียสมปรามโอ้เนี่ยใหญ่เต่านะออกคนจานบองนั่งไงไอ้บองพูดถึงในสากให้มันมาไล่ไปเอ้ยมันมาอ่านคอมมันสมเชิดสายห้องให้สมขมายชุดเสียมุ้ยห้องบุกกระทากขยมในยีกะบุกกระทากขยมในยีดินสังกุมจะได้ยินสังกุมชุดเสียพองขยมเจริญขยมเจริญปัวบังพลันเจริญเนี่ยเราเอาขึ้นมาเชื่อได้บางคนไหมเอาเชื่อได้เนี่ยเราเอาขย่มเชื่อได้แต่มันพลันเชื่อขย่มใจอ้อยให้ขย่มอันดีกาเปียอักใบแสนได้ขย่มมีกาเปียบางปอนเนี่ยเห็นมีกาปัดขย่มมีกาเปียบางปอนปวดเชี่ยปวดร้อนปวดขมายเราเอาขย่มมีกาเปียถ้าปวดขมายน้ำมันเราเอาขย่มมีกาเปียขย่มตัดได้ด้วยขี้เดี๋ยวหุ่นสั้นยังไงมันทับปะน่ากันเลยเนี่ยไอ้มันเอากับขย่มตัดได้กลมทัศกูจิตกุมท่ากันละปะพิจิตรกุมท่ากันละปะกระดังกระหักกระปะคำศาสนากระปะเอ้ยนี่ห้องชมกระดาได้เอาแต่ปะนามันเจ๊สันเจ็ดปะนาโจรุ่งคือคือจมูกหันใจก็ชมได้ชมมาตกเองชมกาเปียเนี่ยในสมาร์ทรองยิ่งกาเปียเนี่ยได้ปะกาเปียพับจะเจ็ดนั่งในยิ่งกาเปียแมนให้ชมจังหวะชมยิ่งกาเปียนี่ชมจังหวะไอ้ขยมจังไอ้บางคนขมายตัวขณีดับผมเรียนเนี้ยนะดับใบอาเชกาเปียดึงตัวใดขมายยืงนั่นคือจังนั่นคนแบบคนมามายมกาเปียตัวใดยืงกาเปียก็ว่าคือจังจังมันขยมลายวิโอเล็กขยมจังมันละใบให้ขยมก็มันจังมันไอ้ได้ขยมจังมันได้ไอ้บางคนขมายสมจิตบางขมายเจสลันขณีเจสามกีขณีกระทาชเกอร์มุ้ยกับบ้าชเกอร์มาบ้ากับกันหนึ่งบ้าจังขมายสมขมายสามกีจับได้ขนาดเลิกตุยเชื่อสายยืงเลิกตุยบองปนขมายยืงสับไงเก็บมือเงี้ยเชื่อสายยืงไม่คลาบองปนขมายเก็บมือเชื่อสายยังไม่คลาโดยการคือจับขมายในไทยเนี่ยเอาเกี่ยวขมายยืงลูกกราบเก็บมือเงี้ยเก็บมือเงี้ยเชื่อสายไม่คลาคือเชื่อสายยืงจังสมขมายยืงสามกีขี้เลิกตุยเลิกประเทศเชื่อยืงเลิกตุยเชื่อสายยืงสมขมายยังมีบองปนขมายยืงไงเจริญตุยก็มาบ่จังตัวยังจุดไหนสั้นตัวยังสามกิโลสั้นบองปูนขมายบ่ขมายของส่งมินสกามเพียบปาตกรรมมาบ่จังอาจจะสักเกมจุยตัวยังมินสกามเพียบบ่ยังมินสกามเพียบต้องสักเกะเกะเอาเทนจุยยังได้เกะจุยได้เกะจุยเกะมาตามกรรมเพียบยังจุยติดกระเทติดบ่ยังก้าวชอบอันจังก็นั่นก็จะโอ้ปูนขมายตัวสุดเตะดำไปเตรียมเตียสันสลีเพียบแมนกูขมายเตรียมเตียจังมันอาหุ่นซาจะเพียบนายแมนเกมเมอร์สกัมเพียบยังไงเกมเมอร์สกัมเพียบยังไงหนึ่งจังขมายยังเนี่ยสมาร์กองเชิดตัวขณีเราไปเลยยังเราไปแล้วบอกผมไงยังเราไปเลยเธอเพียบคลุนเราไปเลยไปจัดไงขังมุกอยู่เหมือนช้ำนี่อ่ะเอ๊ะเนี่ยได้ไปเนี่ยได้กำลังหายขย่มจังอ่ะขย่มจังปราบปูหายจิปราคุกกันเลยเนี่ยได้ทักคุกจังมีแต่ปูอะไรกอมเทอร์พิชชนได้ปูอ่ะคณะปะอ่ะคณะปะยูนับประกาศขึ้นไอ้กาพี่กำลังหายใจบ่มันคุกมันสำหรับนี่หายปูอ่ะเดชันปูอ่ะจอยไม้ฮะปูอ่ะคุชกายมันนะปูอ่ะคณะปะกาพี่ยูนอ่ะคณะปะกาพี่จันคือหมาเท่าทิพย์อ่ะใบเส้นสมพลาอาคเวสันเหรอตั้งแต่คอนโทรตั้งแต่มันเติมกำลังฮุนเซนแต่ฮุนเซนเหรอกำลังคลั่งอ่ะกำลังพายกุ๊กอ่ะกุ๊ก
กุกละไม่ไอ้เบนฮะครูมาเท่าเทียบฮะกุกละไม่ไอ้เบนฮะครูมาเท่าเทียบเธอกุกจังละขมายเบอร์ยูนเฮนดาเต้โอ้เท่าเทียบช่วยมาเท่าเทียบเขาเก็บใจมาเขาเก็บแล้วฮะเธอกุ๊กบองปุ่นใหม่ปุ่นไปเธอกุ๊กจังหวัดขมายได้คือไอ้ดากุ๊กจะบอกยูนให้ด่าฟองให้ด่ายูนฟองหรือมาปุ่นใช้เนี่ยเขามันมาเนี่ยเรื่องกุ๊กอันยังคลายตีอันยังคลายตียังปรับกลมองอังจังคนจะจบเรียบนายนั่งคุยจังเนี่ยบุกมาเจอไอ้ชิมไล่ชิมเมาอย่างจุกจิ้นสกายไซด์ที่บุกมาไอ้จุกวันนี้คิดจะบุกไปอาบกายกิมอาบกายกิมเรียมทำไมที่ไอ้ดอกกิมเรียมกิมเรียมจ่อยมากิมเรียมมากกิมคลังมากไปไอ้เป๊ยกว่าจ่อยไม่ฮะกว่าบอลชิดสมรับบัวไอ้ยังกลมคลังมาคลังไหนไปเบิกคลังบุญยุนพ่องปรามบัวไอ้จังฮะบ้องบุกใหม่ยิ่งเมื่อเต้วิบเมื่อเงี้ยใหม่กรุ๊ปสุดใหญ่ยังยังไม่ชี้จับอาท้องเทียบเรื่องกุ๊กก็ยังคลายใจนี่สำหรับปวดเบาไปเบาไปกลมกลมหายขมายกลมเรียมกลมหายเนี่ยได้นิกาปัดก้าปวยชกเรื่องกำแพงสำหรับก้าปวยชกกำเนิดกำแพงขมายปวยอักบาลเชียดปวยหม่อมพลันเชียดฮะก้าปวยชกกำเนิดกำแพงสำหรับปวยจังฮะตาเป็นนะปวยชกหม่อมพลันเชียดปวยฮะก้าปวยชกกำเนิดกำแพงปวยเดชานฮะนั่งบงฟังจังไงปรังบงนะจำไว้จำจุดที่นึกใครใส่ใจบงพงไหนให้สมองคนจ้าได้บงพงจะออกเนี่ยชมเมื่อไกลบางยมสมองคนจ้านสมชินพอบงพงขมายถึงคงสักนะครับสมองสุดเทียดตรงออกเนี่ยในกรมกุศลให้ออกกรมทอม